ส่งกรุ๊ปชนิดสู้สมัยแอร์ดอมลูกสเตรนเองกี่ยังก็เลยจะประยมัดได้ตายตามดันตุสนักกิสันเทเนียสิบส่งสวากุมาการเพียรติดับปีในรายการตีปีหากนวดรายการในพองได้ยังก็มีบทที่นบอดมุ้ยและแสดงปีใจระเพียบหนึ่งนวินระเพียบสำหรับสหเครียดหนึ่งสหกลุ่มยังเขี้ยมส่วนและสมิธจีเนียสำหรับสมรู้ร่วมการบทที่สำหรับสัปดาห์นี้ហើយដោយឡែកក្នុងសប្តាហ៍នេះផងដែរយើងក៏មានការអញ្ជើញចូលរួមពីវាគ្មិនកិត្តិយសគឺកញ្ញាតាំងស៊ីវកិច្ចដែលបច្ចុប្បន្នកញ្ញាជាអ្នកសម្របសម្រួលសហគមន៍ໃນសហគ្រាសមួយដែលមានឈ្មោះថា Impact Hub ភ្នំពេញអញ្ចឹងកុំឲ្យខាត់ពេលវេលាយូរនាងខ្ញុំក៏សូមបង្រាយអារម្មណ៍ទស្សនិកជនមកស្វាគមន៍បងស៊ីវកិច្ចទាំងអស់គ្នាចា៎ជម្រាបសួរបងជម្រាបសួរសុខសប្បាយបងសុខណែចូលរកស្មីវិញសុខសប្បាយសុខសប្បាយបងជាមើលឈ្មោះខ្ញុំហៅក្រៅហៅ Summer ប៉ុន្តែបងអាចហៅលក្ស្មីក៏បាន Summer ក៏បានមិនក៏បានបងចង់ហៅអីក៏បានដែរតែលក្ខក៏បានដែរតែអូខេបងអរគុណច្រើនមែនតើដែលបានចូលរួមក្នុងកម្មវិធីសប្តាហ៍នេះហ៎បងអឺដឹងថាបងរវល់មានកិច្ចការរវល់ច្រើនមែនតើសង្ឃឹមថាសប្តាហ៍នេះជាពិសេសគឺបងអាចចូលរួមចែករំលែកពីបបិសោតបងផ្ទាល់និងបបិសោតតាក់ទងជាមួយនឹងការធ្វើការជាក្រុមក៏ដូចជាធ្វើការជាមួយនឹងបងបងខាង Startup ច្រើនហ្នឹងហើយអញ្ចឹងកុំឲ្យខាត់ពេលវេលាយូរនេះខ្ញុំចង់សាកសួរចំនួនបងទៅកាន់បងសម្រាប់ទស្សនិកជនដែលអត់ទាន់ជាច្បាស់ថា Impact Hub ហ្នឹងជាអីហើយ Impact Hub ហ្នឹងកំពុងតែមានសកម្មភាពអីខ្លះតើបងអាចជួយបន្ថែមតិចបានទេបងចា៎ចាសួស្តីទាំងអស់គ្នានាងខ្ញុំគាត់ពី Impact Hub ភ្នំពេញអញ្ចឹងតិចតិចពី Impact Hub ភ្នំពេញណាយើងគឺជាសហគ្រាសសង្គមមួយដែលយើងធ្វើការទៅលើជាមួយនឹង start up ដែលយើងផ្តល់ជាឱកាសសម្រាប់ពួកគាត់ក្នុងការមក testing ហើយយើងផ្តល់ជាជំនួយផ្សេងផ្សេងសម្រាប់ពួកគាត់ដើម្បីឲ្យគាត់ pilot ឬក៏ testing ចេញជា idea របស់គាត់ហើយមួយទៀតក៏យើងផ្តល់ទៅលើយុវជនក្មេងៗដែរអញ្ចឹងយើងមានជា class យើងមានសិក្ខាសាលាផ្សេងផ្សេងផ្សេងដែលតាក់ទងជាមួយនឹង 21st century skill ឬក៏ជំនាញផ្សេងផ្សេងតាក់ទងជាមួយនឹងយុវជនហើយនឹងព្រឹត្តិការណ៍សង្គមផ្សេងផ្សេងហ្នឹងទៅកាន់ពួកគាត់ផងដែរចាបងតាក់ទងជាមួយនឹង Impact Hub ផ្ទាល់បងតាំងពីដំណើរការមកអាហ្នឹងបានរយៈពេលប្រហែលតែតាំងពេលណាមកដែរបងយើងចាប់ផ្ដើមកាលពីឆ្នាំ2015ខែអូក្តូបឺអញ្ចឹងមកដល់នេះឥឡូវនេះយើងមានបើនិយាយពីអាយុណាអាច6ឆ្នាំហើយអូយូរគាត់បើដែរតែឃើញការគ្រប់គ្រងហ្នឹងក៏ច្រើនទៅតាមនឹងដែរហើយមាន project launch ច្រើនមែនតើហ្នឹងហើយចុះបងតាក់ទងជាមួយនឹងសមាជិកនៃ Impact Hub ផ្ទាល់ណាមកដល់បច្ចុប្បន្នហ្នឹងមានប្រហែលអ្នកឯងបងនៅពេលបច្ចុប្បន្ននេះយើងមានសមាជិកទាំងអស់16នាក់ហើយសម្រាប់ Impact Hub ភ្នំពេញណានៅយើងក៏មានជាការបន្តបន្តនៃ Impact Hub របស់យើងក៏យើងមានបើកទៅជាបន្តបន្តដូចជានៅ Impact Hub តាម Impact Hub ស៊ីមរៀបហើយនិង Impact Hub បាត់ដំបងផងដែរអញ្ចឹងនៅក្នុង Impact Hub ហើយនិងបាត់ដំបងហ្នឹងគឺយើងមានបុគ្គលិកនៅតាមតំបន់ផ្សេងៗទៀតក្រុមរបស់គាត់ហ្នឹងនៅតាមកន្លែងផ្សេងៗទៀតចាបងអញ្ចឹងតើតើជាមួយនឹងសមាជិកផ្ទាល់ហ្នឹងក៏ដូចជាបុគ្គលិកផ្ទាល់ហ្នឹងភាគច្រើនគាត់ជាអ្នកធ្វើការពេញម៉ោងនៅនឹងផ្ទាល់ឬក៏ភាគច្រើនជា volunteer អីផ្សេងៗពួកយើងឥឡូវនេះគឺយើងមានធំតែបុគ្គលិក full time ទេហើយយើងមាន entrepreneurs in residence ម្នាក់ដែលគាត់ផ្ដោតសំខាន់ទៅលើ mentoring ហើយក៏ផ្ដោតជាគាត់ធ្វើការតាក់ទងជាមួយនឹង part time ហើយផ្ដោតជា mentoring program ឬក៏ opportunity ទៅកាន់សិក្ខាកាមឬក៏ participant របស់យើងអូខេមុនហ្នឹងបងបានជម្រាបខ្លីៗតិចតួចថា Impact Hub GA ហើយ Impact Hub ហ្នឹងកំពុងតែធ្វើសកម្មភាពអីខ្លះអញ្ចឹងណាបងអាចជួយជម្រាបបន្ថែមជា detail បានទេថាតើ project អីខ្លះឬក៏គម្រោងអីខ្លះដែល Impact Hub កំពុងតែអនុវត្តណាហើយតើវាមានជាអត្តពលអីខ្លះទៅលើ startup ឬក៏ជាសង្គមទាំងមូលបងអូខេអញ្ចឹងឥឡូវនេះយើងមាន projectចាដែលកំពុងតែ running ដែរអញ្ចឹង project ដែលចាប់ផ្ដើមមកឥឡូវហ្នឹងគឺយើងមានជាធ្វើការជាមួយនឹង Smart Spark ប៉ុន្តែឥឡូវនេះគឺយើងដល់ cohort 8អញ្ចឹងមានន័យថាយើង start តាំងពី cohort 1រហូតដល់ឥឡូវនេះ9ហើយអញ្ចឹងគឺជា cohort ចុងក្រោយគឺយើង focus ទៅលើ start up business ដែលយើងផ្ដោតទៅលើនវានុវត្តឬក៏ innovation នៃ business ដែលពួកគាត់មានគំនិតឬក៏ជា solution ទៅលើ SDG ឬក៏គោលនយោបាយអភិវឌ្ឍ sustainability និរន្តរភាពរបស់យើងហ្នឹងអញ្ចឹងគឺយើងមានកម្មវិធីហ្នឹងមួយដែលគាត់អាចផ្ដោតទៅលើដំណោះស្រាយតាក់ទងជាមួយនឹង SDG ហ្នឹងហើយយើងកំពុងតែរៀបនឹង recruit participant ហ្នឹងគឺថ្មីថ្មីនៅពេលឆាប់ៗនេះហើយមួយទៀតគឺយើងបានចាប់ផ្ដើមតាំងតែ pitch តាក់ទងជាមួយនឹងកម្មវិធីមួយទៀតគឺជាកម្មវិធីដាក់ដាំអញ្ចឹងកម្មវិធីដាក់ដាំហ្នឹងហៀង advanced តងថាកម្មវិធីហ្នឹងគឺសម្រាប់ entrepreneurs ដែលគាត់មានជា business running ស្រាប់ហើយគឺគាត់យកជាគំនិតទាំងអស់ហ្នឹងយកមក pitch ហើយគឺគាត់នឹងសិក្សាតាក់ទងជាមួយនឹង incubation ដើម្បីបង្កើនឬក៏ជំរុញឲ្យអាជីវកម្មរបស់គាត់នឹងដំណើរការបន្ថែមទៀតឬគាត់នឹង pitch business របស់គាត់នឹងហើយដល់ឥឡូវនេះគឺគាត់បាន pitch ហើយឯងអញ្ចឹងក្នុងរយៈពេលហ្នឹងគឺយើងមាន15ក្រុមប៉ុន្តែឥឡូវនេះយើង pitch យកតែ
ปมบุญกรอมเองจังอะไรนี่ยังเป็นปมบุญกรอมกระโปรงแต่ running ให้กอดหนังตะดอจุ่มปะตอติดคือยังหนังทัวร์การ pitch กลุ่มไอเดียบอกกอดมาซาติดให้หนังมินโซเคสเดย์สำหรับ impact หรือก็อาชีพกรรมแต่ก่อนกระโปรงแต่ทัวร์นั่งให้ mostly อาชีพกรรมของก่อนนั่นคือแต่ต้องจมวันนั่งขนมปิ้งใส่กิจกรรมให้คอนโทรลนั่งเป็นหลักฐานในขนมปิ้งใส่กิจกรรมขนมสลดให้ยื่นกล่องมีนจีกรรมที่ทมทมเซ็งเซ็งเฉินเตี๋ยพองได้โดยจีแต่ต้องจมวันนั่ง UNDP mentoring กรรมที่ business certification program ได้จีกรรมที่มวยได้ยื่นไปเอาแต่เลย providing mentoring skill แต่การ mentor นั่งใบก่อนตัวบ้านใน equipใน certification แต่ก่อนแอดบังการจมหน้าดังจมนี้ให้นางแก้แท้ confidence หรือก็พิบคลาหันบักกวดแต่การคลายจิตใจ mentor มาเนี้ยหรือก็เนี้ยปรึกษาอยู่บ้านหลักจีบกรรมมาเนี้ยนำไปไอ้เอากดนั่งแอดตัวช่วยหรือก็ support แต่การ start up หรือก็ business owner ในขนมปังเตการบัญชียืนให้ยืนของเมียนจีการวิธีเซ็งๆที่ได้ยืนโดยจีมูเวอร์คือจีการที่แต่ต้องจมวยหนึ่งรอจมหนักดังจมหนีแต่ต้องจมวยหนึ่ง SDG skill ให้หนึ่ง leadership skill หรือก็ entrepreneur skill แต่การอยู่ประจนผ่องได้จังการที่นั่นคือยังรันเชียออนไลน์สาขาสลาออนไลน์จังบัตรเชียอยู่ประจนแต่ก็วัดเคมีในทำ university ก็จังดังเชิญไป SDG หรือก็กวาดจังเห็นแต่ต้องจมหนึ่ง basic entrepreneurship ให้หนึ่ง leadership นั่นคือกวาดอาโจรวมแบงจ้าบองเหมือนบองบานเลือกรังท่า impact ครับนั่นกวาดบานจุยประดอเดียจิตเล็กนะ mentoring หรือก็ training พิจารณ์สำหรับแต่ตุบใบจิกวาดจิต start up แต่ตอนมีประกาศที่อาชีพการแบบนั้นหรือก็กวาดกระปุกแต่มีไอเดียประดอยจังบอกแต่ต้องอยู่นั่งได้โอเทียร์ถ้าบางสัญญากวาดจองประกาศจิต start up เมื่อกวาดมีแต่ไอเดียจังบอกไอ้ go through ท่า process ใน training มวยหนึ่งสำหรับ training สำหรับปุกวาดแต่ impact ครับนั่งประดอยจิต training หรือแบบนักหลักบอกแต่ต้องจุดมุ่งหนึ่งทั้ง startup หรือก็จับอารมณ์คือก็วัดไอ้ enroll ไปได้เยอะมาก opportunity นั่นจังtraining มาเยอะนั่นคือมีระยะเปลใบขายปัจจัยยังอัดรันไปยังรันแต่บางไงบางไงประมาณเมาขนมเยอะเป็นบางไงสัตว์ทันใดนะมวยยังจังคือกดอาโชรูมากคือเทรนเนอร์บ่อยยังนึกกดหนึ่งประดอจีเทรนนิ่งเบสเต็มท็อปพิกมาจนดูแต่กดอิมพอร์ตันสำหรับแข่งสตาร์ทอัพนะแต่ต้องจมูกด้วยชีคอสเตอร์มาร์ดิสคัลเบอรี่ทัสติ้งเอ็มบีพีให้แต่ต้องจมูกหนึ่งโกลทูมาร์เก็ตหรือกดซอฟต์สกิลเซ็งเซ็งแต่กดอาโยกเตอร์ปรัติคอลให้ยังหนึ่งมีนจีเมนเทอริงประจำสัปดาห์สำหรับกดพองได้ช่วยกวาดขนมกำลังเปแต่กวาดโชว์รูมโปรแกรมน้องพองได้ให้จีเป็นแซ่นั่งได้จ้าแต่ยืนนั่งกับเราตะลึกกับเพจจองโขยได้จังขนมกำลังโนเวนั่งคือยังมีนจีเทรนเนอร์บ่อยยืนให้หนังเมนเทอร์บ่อยยืนนั่งช่วยกวาดเด็ดโตจมูกนังแก่เหยียบจำบิสซิสโมเดลบอกกวาดการเรียบจำพรีเซนเทชันแก่เรียบจำสไลด์บอกกวาดนั่งดับใบเกตทิ้งปุกกวาดนั่งเรดดี้ในจำไงเพจหนึ่งจังบ่อยสั่นจีขนมกำที่สมาร์ทสปาร์คบ่อยจีเด็ดชนะด้วยจีประกวดมาตั้งยังชั้นด้วยจีใบปอนดันแลจังก่อนไอ้ตัวมันประกวดนั่งสำแบบเตอร์พายล็อตหรือก็เทสติ้งหรือก็ปรุงรังตะเลือ MVP บอกกวาดประเทศไทยจังไม่ได้ท่าสำแบบปุกกวาดได้จับอารมณ์ชมวยนะหึงสตาร์ทอัพนะไปได้โชว์ชมวยใน Impact Hub กวาดมันทำแต่บ้านไปจำแนกดังเซ็งๆปีการประกาศอาชีพกรรมโดยจีการว่ากิจกรรมเซ็งๆแต่ทำแต่งเมียนจีโอปทอมจีซิดฟันดิ้งไอ้ปุกกวาดแต่ไปสตาร์ทจีอาชีพกรรมมวยผ่องได้ประจิตรอเหมือนแตนบอกแต่ต้องหึงเทรนนิ่งได้ผมชอบท่าตาจีแมนเทอร์ในขนมอินแพคฮับมองอ่ะเพจฉันจีจนบอดเต้ดีกว่าจีจนจีดขมานะมองอะไรนี่แมนเทอร์บอกยังคือยังฟักเฮสต์เลยยังมีแต่งออร์เต้ดีหรือก็ขมาเป็นใต้เลขาในยังเสื้อเรื่องคือยังจังมันแบบสัญจรก็จะฟอร์เรนเนอร์นะคือยังก็เตรียมตีกอดมีนกีฮักแคมโบได้คอนแทคหรือก็เกวัดมีนสีรูปเพียบแท้ตาติดสายในขนมสกขมายังเหมือนวิธีซ่าหรือก็จีบกรรมในขนมสกขมายังยังเวียมีแหละขนาดโดยแบบเด็กซึ่งคือกอดแอคเถิงมีนคอนแทคแคมโบได้คอนแทคในขนมหรือก็บัตรปีศาจของการรู้ในขนมสกขมายบ่อยเยอะนักหรือยากไปประมาณฉันนำเสร็จแหละได้เติบยังแอดตัวยกกดมากดแอดอพลายมาเชียร์เบนเตอร์บรรใต้เบนเตอร์บอกยังนั่นคือยังช่วยเธอตามระยะโปรแกรมเบสเวนจังโดยเฉพาะสำหรับการที่ดามจิตติฮอกโตแล้วนั่นคือยังเชียร์เบนเตอร์เบสได้ยังแต่สไบโรกเบนเตอร์นักนงเก็บได้ก็ให้ทัศเซกเตอร์เจ๊แหละนำมวยโดยเฉพาะไซเซ็กฟินแลนเชียลเซกเตอร์หรือก็แอกริคัลเจอร์อินดัสทรีจังบริษัทจีบกดในขนงสเปซิฟิกเซกเตอร์นำมวยหรือก็จุ่มมีนจุ่มเดียงนำมวยฉบับแล้วคือยังแต่บ้าแต่ตามเบสเตอร์เต็มในโปรแกรมบอกยังไปหมดแฮยังก่อแข่งปีอกริคาเชอร์นั่นก็ยังก็มีเต็มแต่ต้องจมูกทัวริซึมได้ปันใต้แต่เจียคัมมิ่งแพลนผู้แทนยังตั้งแต่ร้านเพสวันการเป็นหมวดในปันใต้ยังในแพลนเพสทูนไปประตอบเตียนจังบัตรเซนจีเนจับอารามเจมเมนเตอร์ไอ้นั่งแต่กดเมียนบัตรเดซาวแต่ต้องจมูกนั่งไปใส่เตสจ์คือกดไอ้รมจำมาเป็นแต่ยังรีครูทแมนจ้าบ่งยังมันก็ดีได้แต่ซาแต่โดยเฉพาะการอนุวัติอาชีพกรรมในคางบอดเต้
บริษัทก็จะ mentor บอทเต้นะบองโดยสถานการณ์วัดจิบกรรมในครั้งนอกเวียข้อปิดบัตรปฏิบัติในการวัดอันวัดจิบกรรมในสกมายจังตัวตะกวดมี knowledge class แต่ตรงจมูกนั่งจิบกรรมการวัดจิบกรรมในสกมายเธอวิทย์เฟอร์จิงมาก่อนอาจนั่งประดอจิบกรรมสาวแทนอ้อยปุกกวาดเนื้อวีก่อนอาจย้อนนั่งแต่อันวัดเต้เวียล้อสมัยวัดจิบกรรมบกกวาดนั่งไงบองแต่ตรงเฮืองอาปิดคะแนนในกวาดจังดักเธอทีโจรมจมูกนั่งสตาร์ทอัพจิคอมเพติชันในครั้งimpact ครับจังตาเพียชอนะบองเมื่อตะเลอ criteria นักล่าได้กว่า eligible สะสมหนังเฟอร์หนังโจรมจมูกในการพิธีจนหนุนนี่ยังแบบฉลาดติดได้ซะแต่ applicants บ่เยอะเนี่ยมวยเนี่ยมวยคือ STEM based ตะเลอตามการจังมันบ่โปรแกรมจังเอาไว้ได้ยังเมื่อตึคือยังแต่เมื่อตะเลอ stage ให้นางเมื่อตะเลอ team ให้ยังเมื่อ mostly ยัง focus ตะเลอ impact ได้ไปโพสต์ให้ยังสมุด impact ครับจังถ่ายเลยคือยังจังเราตะเลอ team แต่ก่อนมี impact เชิญก่อนเกิดการ produce อยากจะ create impact ใน society บ่เยอะงั้น potentially ให้บ่าอันนั้นคือแต่ต้องช่วยมือนาง accelerator ข้าง incubator pace จังแต่ปัจจัยบ่เช่นจะแต่ต้องช่วยมือนาง start up things คือยังmostly ยัง focus ตะเลอ diversity ให้นาง teamwork ยังเมื่อตะเลอหึงนางคลังแดงจังโดยเฉพาะแต่ start upคือ challenge จังมองสิ่งที่ happen นั่นคืออาจจะต้องจมวันนั่ง team challenge จังเอาไว้ได้ยังเมื่อคือแต่ต้องจมวันนั่งจมวันนั่ง idea ให้ยังเมื่อแต่ต้องจมวันนั่ง team work บอกก็ว่าตา strong กับแรงนะให้แต่ต้องจมวันนั่ง diversity มีผัวแท็กนำใบเบียร์จะ start up เมื่อคือยังเถื่อการ skill ยังเถื่อการมันดูเฉยๆแต่ยังอาจจะรอคะแนนบ้างเติมปากกาเจนจีสมัติพอหรือก็กลุ่มรวมมวยในอาจารย์สำหรับปุกกอดแมนจังคือยังเมื่อแต่เลยเหงื่อหนักด้วยกันเยอะโอเคบองจังมาดอสอบทั้งไงนั่งอ่ะ impact ครับประกาศจิตโปรแกรมมาเชิญให้ก็มีสตาร์ทอัพก็ได้มาเชิญนาจิแอปพลิเคชันก็ประกาศจิตสตาร์ทอัพนะมาดอตรมปัจจุบันนั่ง impact ครับบานช่วยตัวดอปุกกวดนั่งบานพาจิตมันสตาร์ทอัพไปบองเชิญแทนก็จังเด็ดโอเคโอเคอะไรโอเคโอเคโอเคกระนังเจ้าจังโอเคอะไรจังบังเกิดยมสมบ่ตะคอยติดแต่ตรงจมวยนั่งการประกาศบอ impact ครับพนมเป็นตัวแล้วนะตาจิมโกบน้องหรือก็บองเคยนึกจุดหน่อยสำคัญไอ้ครับบันทึกออกการจีอินแพคขับนมเป็นการล้างน้อยนั่งไงมองยกแอนใหญ่บ้านแท้เสมอเยื่องคือยื่องช่องประดับคลังแต่เลย entrepreneurship จังนั้นจังยื่องเสมอสังเกตขึ้นแท้ entrepreneurship นั่งวิ่งบ่อยยื่องกันแหลกตะกันเปะต้องว่า entrepreneurship การปีไปได้ impact ครับยังต้องแต่บางตัวบุ๋มนะยังตอนเซอร์เมนเนี่ยดังปีปีท่าเต้าไว้เต้เชียร์พิษะกระดับพีบใช่เอาไว้เต้ได้แต่ต้องช่วยหนัก impact เองจังอันนั้นคือจมูลให้ได้ impact ครับยังประกาศร้านคือยังช่องประกาศเต้เชียร์สักกระดับพีบแต่บางการด้วยก็เจ้าเนื้อพีบปะปอนไปจนเปลี่ยนด้วยก็ positive impact ในการสื่อสารที่บางยังให้กำลังเป็นนั่นคือยังแอบจูบเฉยชันลันมาจนหนุนได้เนื้อไปได้ยัง running ด้วยก็ start เนื้อไว้มวยได้ตอนมีเนี่ย scoreมันได้บ่อยยังใหญ่พิสมัตพอสับไงนี่คือยังมันใหญ่ท่าคือยังแอร์ตัวตัวแมน rich ใน goal ว่ายังมันเชิญในซาตยังแอร์ spread หรือ goal raising of awareness แต่ต้องจมูกหนึ่ง entrepreneurship ให้เอาไว้ได้ไปเซตติดนั่นคือ entrepreneurship บ่อยยังนั่นคือยังเราเตลเลอร์ social solution ได้ยังแอร์ใหญ่มันแท้ปัญหาระบบสังคมจังนั่นไปได้ role idea ได้พวกก็จะกระแทกคือโอ้ไปให้เจอปัญหานี่กลุ่มหนึ่งนี่หรือก็ idea นี่อาจโยมักรอเสียเนื้อปัญหานี่มาในขนมสังคมจังคือแต่ต้องจมูกหนึ่ง social entrepreneurship sector แต่ก่อนอาจมีหลักการมา testing นั่นคืออาจช่วยยังกันแหลกมันอ๋อตาเอาไว้ได้แต่ยังอาจทบมาหน่อยไป impact บ่อยยังทบตายจีสตาร์ทอัพคือยังนั่งเสียไปวิ่งมันแมนจีเหืองมวยได้งี้สูงให้ก็มันแบบก็แทบสตาร์ทอัพจะฉอนคือกดหนึ่ง success แล้วเป็นแต่ก็กดไม่ได้เอากระตัวแมนในการ testing บอกกดให้คือกดยังอาจบังการบัญชี positive impact แต่ต้องช่วยหนึ่ง entrepreneurship ได้จีนำนอสไรสังคมได้ยังอาจจะตัวแมนจีIt's not a very young account with high income, but it's a social business mode that young and children look business high and generate income at the same time, profit at the same time. Okay. Bong mình, bong mình lực lang tha, bê ca bì bạc nơi impact hạp tà bố á, có cả tà bố năng cư, nó cầm chí những ở toàn school, kỹ chấn, những ở toàn school thả ở vầy tới chí entrepreneurship, entrepreneurship sector, nó bởi xây xa cần đập hiệp năng. Chẳng có chí miên, ở chí challenges, rồi có ốc bà xạ chí tròn,มันบานการลางให้หนังบานสักซ์อาธาบานจบใจมวยมันเอาปัจจุบันนะมองยังไงอยากไปประมวยชนะมันจังมองอาจุลีรอประไทยมาในทัตตาอุปสรรคเอาไว้คลาดแต่มองเคยนาเวียวีคริคอร์และวีสำคัญได้ให้ได้เอ็มแพคบานจูบให้อุปสรรคน้องวิบายตะจีปรอจีอักกะสำหรับเอ็มแพคกรอหรือก็รีจำรานตะมุกเตียดมองสำหรับยิ่งไอวูดเซ
ยังกระแทกเอาไว้ได้เชื่อเอาไว้ได้ big challenge สำหรับยังก็ยังกระแทกที่ critical thing แต่ต้องจมวยนั่ง how to make people raising awareness ช่วยก็ตัวแบนซับไซด์แต่ต้องจมวยนั่งเพียบเชื่อสักระนั่งแต่การสาธารณชนตั้งแต่มาโดนจังเป็นผัวแทนนั่งไปแต่ยังเปลี่ยนยังซ้ำขันศพน่าได้ทำไมก็ยังกบขนมแก้ว work ตลอดขันศพนั่งให้ provide เจ้าไอเดียนั่งปั้นเต้าไว้ได้ยังถั่วบ้านคือยมแอกส้มในใหญ่บ้านแท้เสียจะซาตะคังกรม impact ดังมูได้ซาตะเมียนแต่กอดโจตั้งปีบะหมวยชนะมวลมวลยมไว้นะสยมแอนใหญ่บ้านแท้ hard work ว่าผู้กดนั่ง pay off คือกดชีเยี่ยม bring innovativeปริ้งจีโปรแกรมได้ครีเอทีฟเติร์ดเบสเตอร์เซกเตอร์เซนเซนกอดชีเยี่ยมเกียงโกเตียงโยกแนวจมนับอารมณ์หนังการโยกเคยดอกบอสซาเทนจนชีเปอร์เซ็ตอินเตอร์เพรเนอร์เซกเตอร์ได้อินเตอร์เพรเนอร์ได้ชีทาร์เก็ตบอยเยอะงั้นนะกอดบานสไวน์โยให้หนังดังไปกันที่สกอร์ไปกันที่ให้ยังกอดบานเป็นชีพแต่ต้องช่วยในอินเตอร์เพรเนอร์ชิพนั่งเติร์ดทเวอร์เอาชาเลนจ์บอยเยอะนั่นคือยังแอร์ตัวมาดอจุกใจมาดอไงนึงจังคือยงอันใหญ่บันแทคือหัดเวิร์กดอกบอสคังอิมแพคคัพนั่งสมาร์ทจับบอยเยอะต่างออกได้บานทัวร์การตะลึงไปไซน์นึงนั่งไงบองเคยท่ายังอาจเมื่อเคยตัวได้ซาตาเนลเลอตามโซเชียลมีเดียหรือก่อนในตามประกอบซับไซต์บอลอินแพคคัพตัวนั่นแต่เลยเว็บไซต์ฉันเคยมีโปรแกรมเชิญใช่ไหมท่าโครงการเงี้ยคือเพียร์ยิมต่อสู้เหมือนแต่มองมากับยิ่งเจอจะทำประกาศกิจกรรมที่มุ้ยเป็นเหมือนสรุปเลยบองนั่งไงเถิดการสเต็กโฮเดอร์เชิญเนี่ยโจรมโจเชิญเหมือนแต่ให้เถิดการจิมเซนเถิดการเนี่ยได้กวาดมีคอมมิชมันนั่นนะฉบับโลให้จมวยนั่งกวาดมีจักรโกบิไซต์ได้สอบเป็นนังบอกอิมแพคครับตอนนั้นคือแต่ตอนจมูกนังsustainability and innovation ในโครงการวิจัยแต่ตอนจมูกนังวิจัยสักการณ์เพียบจังบอกแต่แบบบอกตัวจี community host มูสแบบอิมแพคครับนุ่มเป็นเนี่ยบอกโยเคอย่างนั้นแต่ตอนจมูกนังดำเนินการหรือก่อเพียบโดยจมร้านในวิจัยสักการณ์เพียบในการวิจัยโดยจีวิจัยโดยจีสตาร์ทอัพในการวิจัยนั่งอาทาบิดาดอกกำลังหน้าให้บอกยมแอนใหญ่บ้านท่าป่ะให้จริงยมเห็นทำไมนะขนมสตาร์ทอัพเซกเตอร์นั่งไงนะเป็นตายยมแอนเมื่อบ้านเคยแทนอะไรนี่คือยังตัวนึกแบบสมัยเบสยมชนะเบสแต่ละแอปพลิเคชันเนี่ยยังตัวมาเนี่ยนะไปผัวแทนยังละโหดยังรันแบบแต่ต้องช่วยสตาร์ทอัพเซกเตอร์หรือก็สตาร์ทอัพโปรแกรมนั่งยังรันแบบตอนนี้คือยังบ้านตัวบ้านปมบุญยังตัวบ้านปมบุญก็โหดแต่ให้ยังตัวบ้านแอปพลิเคชันชาร์นไทยขนมระยะนั่นก็ยังมีจีอินโนเวทีฟโซลูชันชอนชอนแหละยังเคยแทกเมคเมนในแต่กดเมนจึงยงว่านั่นก็ยงแอดมายปุกกดเหมือนเต้นก็กดนักเคยกดนั่นกดเมนจีไอเดียนั่งให้กดเพียร์ลิงขนมกาtaking a step forward ขนมกาจับยอดการนั่งหนังใบ testing idea บอกกดจังยงอันใหญ่บ้านแทนแต่โตจมูกหนัง start up support sector บ่อยเยอะนั่งก็ยังสมาร์ทบัตรสัญชาติเทเลนักจนบ่อยเยอะนั่งยังกระทำยังแอดกระปงแต่สตูปลาองคลังแต่ต้องช่วยนังบิคไซเนี่ยแต่กอดโจรุมนังให้ก่อยังบันยายอย่างปีสถาบันเซ็งเซ็งเนี่ยกอดเจเนี่ยโปรไวด์ด้วยกอดเจเนี่ยสปอร์ตสตาร์ทอัพนี่ก่อยมเมื่อเคยแทนเลยนี่ก่อเมียนเชิญกูซ้อมได้สำหรับสปอร์ตปุกกวนจังก็จะหึงเมื่อได้สบายจะได้แต่ซาแต่ยังแอดเมียนทีอีโคซิสเต็มมวยได้อาร์ตรังม้วนแต่ยังไอสปอร์ตสตาร์ทอัพสปอร์ตอินเตอร์เพรเนอร์สบ่อยยังนักขนมกาเดเวลลอปขนมกาไอพงวัดขนมกาโกรสให้นังบังการเพียบปะปอนไปจะเมียนเอาเฉินเซิงเทศนครสังคมมายืนนางจังก็จะจดหมายเมื่อไหร่ยมเมื่อเคยให้บัญชีสบายจัดได้แต่เคยการควบคุมครีเอทการรู้จักการควบคุมตลอดวิสัยสตาร์ทอัพหรือก็ SME นางการงานโอเคบงบังเกิดแต่ต้องจมวยนางการควบคุมหรือก็การสักกับผิดจะได้กู้สักปฏิบัติการบ่อิมแพคครับน้องเป็นตัวแล้วนะตามดอไปปัจจุบันนั่งตาอิมแพคครับน้องเป็นยังแต่ตัวบานการควบคุมปีคางวิสัยอัจฉริยะหรือก็วิสัยรถนาคลาดได้บานโจรมควบคุมแตงทุนเทียนก็โดยจิตแตงถาวิกาไอเซนเซนแต่การอิมแพคครับน้องเป็นยังบ่งยมกระแทง yes ยังยมแอนใหญ่บ้านท่านก็ยังตัวบ้านชาไปปลุกกวาดได้หนึ่งจังบอกสั่งจะอดมีนกาโจรมาปลุกกวาดเต้ก็ยังประบาดขนมการันโปรแกรมบอกยังเอาตัวบ้านจดใจให้ยังก็ประบาดขนมการ support entrepreneurs ให้หนึ่ง stand up บอกยังมาสมัยหนึ่งนายจังสมัยนี้ก็ยังมีจิตพันธุ์ในชีพจมูกหนึ่งแข้งสถาบันไอกระจนก็ยังโดยเฉพาะมีนชี smart อาเซียต้าแต่ก่อนสปอนเซอร์ตัวแต่ขนมการที่ smart spark ให้หนึ่งการที่ smart start หายังก็มีนชีการ support ปิดแข้งสถาบันรถให้หนึ่งทางองค์การซิงซิงของนายโดยเฉพาะอะไรนี่คือยังรันนิ่งโปรเจกต์โคลันดิ้งจมวยนะทางยูเอ็นดีพีแต่ยังรันชีเมนเทอร์เซอร์ติฟิเคชันโปรแกรมนั้นหากยังก่อติดตัวบันชีฟันดิ้งให้หนึ่งการคอร์ปอเรทซัพพอร์ตไปทางเคอีแต่กวาดขมายอินเตอร์ไพรส์แต่กวาดจีโดนเนอร์แต่กวาดทุกการกระทำกระซูงในกระทำกระซูงเศรษฐกิจนั่นก็กวาดบันชีพันธุ์ในชีพจมวยจมวยนั้นยังให้ก่อจะประดามรันนิ่งในการที่ดักดำหนึ่งการที่ฟิวเจอร์ทัวริสม์ของได้จังคือยังติดตัวบันpartnership ในการควบคุมไปปลุกกวาดให้ของมีน partner ให้น้องโดนเนอร์ที่เชิญซึ่งจริงๆติดตาย
โอเคบองมันบองในยุคแต่ตอนจมูกนังคาง UNDP ให้แต่ตอนจมูกนัง SDG ตัวแต่มาดองโปรแกรมแต่ impact ครับน้องเป็นกบงแต่ร้านนั้นนะบองจังนิ่งเข้มชี้แจงท่าน้องน้ำก่อนจมีนแต่ตอนจมูกนัง environment แต่ตอนจมูกนังการถ่ายสารปฏิทินเซ็งๆนังไอจีอาชีพกรรมได้กวาดถ่ายสารหรือกวาดมือเคยในพอลำบากหรือก็ปัญหาจมบองแต่ตอนจมูกนังปัญหาปฏิทินจังกวาดกับการจีสตาร์ทอัพได้ช่วยกาเปียรู้ก็โดยที่ช่วยบังการที่ awareness แต่เลยการกาเปียปฏิทินเซ็งๆจังจังมองสำหรับ impact ครับตัวละในขนมกระกงการเงียบ impact ครับตัวตา impact ครับกงปงแต่เมียนการบิดที่หรือก็เมียนบางมันโจนในการได้ทราบใจหรือเพื่อต้องจมูกนังการได้ทราบได้ทราบปฏิทินหรือก็การกาเปียสังคมเซ็งๆแต่มองแต่ต้องจมูกนัง environment นั่งเมียนในขนมมวยในช่วงของจำนำ SDG จัง SDG แบบยังนั่งอย่างอันอยู่บ้านท่านในขนมสปาร์ตสปาร์ตนั่งคือในขนมซิมแบบยังนั่งก็ยังโฟกัสแต่เลย environment ในแบบเช่นจะกวาดเมียนจี innovative เซ็งๆในท่านในสปาร์ตท่านนั่งก็กวาดอาจมาโยไอเดียนั่งมาดักจากขนมโปรแกรมแบบนั้นให้มวยเต็ดคือยังแบบใหญ่บ้านท่าแบบเช่นจะ practical แต่ต้องจมูกนัง environmental มองคือในขนม impact ครับแบบยังคือยังมาเชียร์ยิมทุกการ practice แต่ต้องจมูกนัง environmental sustainability หนึ่งในดาวเอาไว้ได้ยังทั่วคือพิจารณาในพิจารณาในบุคลากรแบบยังคือยังปราณใน reusable container ต่อครูนฉันคือยังในขนม office แบบยังนึกเอาไว้ได้ยังสังเกตเคย personally ได้ยังเคยผู้ยงแมนปริงแต่ต้องจมูกนัง reusable container นั่งต่อครูนหายในขนม office แบบยังนึกก็ยัง practice แต่ต้องจมูกนังโดยเจียที่ให้แท้ลันช์บ็อกในยังorganization บอก impact ครับบอกเยอะนั่นคือยังเตรียมมองจังหวะสั่งจะบอกกอดเถิดการตัด take away food ปีกแห้งแข็งหรือกอดเถิดตัดเต็งเองซึ่งก็กอดอัดเผาแผ่หรือ usable container บอกเยอะในเมนสตรัมนั่นเยอะตัว workshop แมวจีจีงการในยังเผาแผ่ทองพลาสติก workshop ปีกแห้ง vendor หรือกอดในลูกในเยอะตัวแมนนั่นจังคือเชียวใบในยังเชียวยิ้มเถื่อ we are successful 100%ปันแต่ก็เชียวใบในยังเชียวยิ้มก็ให้เชียวยิ้มปัดเอาตัวเลือกของนายให้ยังกอดมันมีนสิคาสลามูเวอร์นั่งไหนเตะตรงจมูกนัง SDG นั่งก่อนมีนโฟกัสเตลเลอร์ sustainable environment ของนายของนายโอเคบองปัจจุบันออมันแต่ในซาแต่ขัง impact ครับนักบานจมรุนกรมกลางนี้กวาดมูเตลเลอร์การไทยในซาปฏิทานให้โจรวมต่างออกนี้ยิ่งจะจะทางการโจรวมเตลเลอร์ช่วยเตลเลอร์ปฏิทานนั่งยังเหมือนมีในทางกลุ่มฮัตกวาดทางเอาเถอะแต่ห้ามพลาสติกมาร้อยเพื่อร้อยบรรทัด at least ก็ยังอาจโจรวมให้บริษัทจีปีมันเนี้ยเต็มมันเนี้ยยิ่งโจรวมออกนี้ประกอบจะรอจี impactที positive อัตโนมัติมีละอ่อนพอดแบบสังคมเชื่อก็โดยเฉพาะปฏิทินในพฤติกรรมจะยิ่งตัวแต่ไม่ลองโอเคจังบ่งจังยมจังสู้สมโนบุญบอกคอยติดแต่ต้องจมูกนางคางสตาร์ทอัพนะยมจังทับบ่งบ่งเกย์ประกอบจะทรอบบานเคยหรือก็อินวอลต์แต่เลยหนึ่งสตาร์ทอัพได้กว่าที่แอปเปิลคันดักโจจมูกนางการบิทีบอ impact ครับหนึ่งจังบ่งไอ้เลือกล่างที่สตาร์ทอัพน้ำมูดแดงตั้งปีบองโจรวมจมูกหนึ่งพักครับเมื่อเคยทำสตาร์ทอัพนั้นคือบองจับรอมจิงเกให้ก็รอที่อัตโปรวิจิมิญวิจิมิญแต่การปฏิทางโดยจิตสังคมตัวละโอเคจังบันเยบิสตาร์ทอัพเดอะทรอปโจรวมไปให้จิงยมไอทำไมได้ปันใต้ใช่ทำไมนี่บันเยบิสตาร์ทอัพเดอะยมเห็นจับรอมคลางจิงเกนั่นคือกอดจีวินเนอร์สำหรับสมาร์ทสปาร์คมือใบ่อยยังคือกอดจีกรมการเงินสไลด์ได้กอดbusiness start up บางคนนั่งชมว่าสุขภาพได้กอดเทอร์จีสมแลนะไหมเจนปีกะอัมเปอร์จังกอดชนายกะอัมเปอร์นั่นคือกลุ่มเราบางคนนั่งชนายกะอัมเปอร์ต่างอ๋อนั่งโยมมาเทอร์จีสมแลนะไหมได้วีปะปอดปะได้ทานจังคือที่ business idea มุ้ยคอนเซ็ปต์มุ้ยนั่งยมกระทั่งยมจับอารมณ์เหม็นเต้นหายกล่องเมียนที่ business เซ็งติดได้ไปให้ที่อ๋อนึกขนม start up เซ็งปั่นแต่เมียนนึกขนมกระปงไตจีสาขาการบ่อยเยอะนะคือยงเมียนยังใหญ่บ้านท่าเชียร์ business มวยปีติดแต่กวาดเมียนชูแทนeco brick แต่นึกขนมนั้นคือกวาดเชียร์ยิมยกพลาสติกทองหรือกอบทองพลาสติกสูงนั้นคือกวาดโยต์เตอร์ชนะคือกวาดไวเจนจีeco ตั้งแต่มาลองจังอัดบอกกอดนึงคือ x บัดตามยมเมื่อนะซองเตียแอร์จำนายแบบจำนายเต็ดให้ต้องจำนายไปบริบทจีนชอนจังคือจีbusiness เมื่อไหร่ยมชาบารัมให้กับมีน business เซ็งๆที่ได้เตะต้องจมวยนาง woman economic empowerment นั่นนะจังมีนโดยจีแข่งทำแทนในรีแต่กอดทัวร์จีตายรบกจีให้นางจีเพลงเซ็งทอมจีเซ็งๆนั่นแต่กอดชนายจีโยกลูกคอโปรดักต์โยมาชนะให้ของมีนจีbusiness แต่ต้องจมูกนัง text ad แต่กวาดจมูกแทนเรียนแอนคือกวาดดาวเตลเลอร์วิสัยอับร่มได้จุ๋ยเลือกของปูกาอันรบกุมานักนองปฏิการบัญชียังต่อแต่ไม่ดองซึ่งโยมกระแทงโยม being a big fan ให้ get inspiration ไปข้างปูกอดเชิญให้เนื้อเม็ด business เชิญติดแต่โยมกระแท
อจังรุมหลักได้ปัญญายิมก็ทำไปเรียนเคยให้ปกวดนั่นคือที entrepreneurs that bring inspiration ให้ที business that got อปี social impact ให้ที่ยิมเกิดอปีดำหนอสไลด์สมัยช่วยแต่กันสังคมเยอะ social impact สังคมบางเยอะให้ create social impact แต่มาลองมองไหมมองเลิกล้างที่ start up มูจิมนวลแต่มาปิดเซกเตอร์ของนี่ยังไงสมัยกำหนดบองตัวละแต่บองจองเคยสตาร์ทอัพหน้ามาปีคางเซกเตอร์หน้าแต่บองจองเอาจำนวนเอเมียนการแต่ประเทศไม่โดยสารแต่อะไรโดยเฉพาะท่าสตาร์ทอัพนี่กว่าโดยเฉพาะที่ฮอจะสตาร์ทอัพวิคายวิสัยคางประเทศกัมพูชีในขวางจังบองจองจำนวนประเทศอันนั้นสำหรับกำหนดบองตัวแต่บองเมียนวิสัยหน้าแต่ท่าจองเอาสตาร์ทอัพเมียนอะไรนั่งชอนสมัยยมตัวก็ยมพาเสด็จแต่ต้องจมูกหนึ่งเจนเดอร์อีควอไลตี้เชิญไอ้จังยมกระแทกโอ้บริษัทชื่อเป็นจิตสตาร์ทอัพหรือกับบริษัทไอเดียนั่งหมดแต่กดแทกยิ่งแอดช่วยแต่ต้องจมูกหนึ่งวูแมนเอ็มพาวเวอร์เมนต์หรือกับคอมมูนิตี้เอ็มพาวเวอร์เมนต์แต่แอดช่วยเอาสตรีคือกอดตัวบ้านสัตว์อำนาจเชิญหรือกับฟินแลนเชียลอินดีพีเอนเดนต์เชิญจึงหนึ่งที่ก็ยมกระแทกยมแอดหนึ่งสบายจัดให้ของมูลที่แต่ต้องจมูกหนึ่ง education sector ผ่องได้ยังกระแทก education sector บ่อยเยอะนั่นคือมีการลาเฉินในปัจจัยคือมีแอดมินที่สรุปซ้ำซ้อนที่แต่จุ้ยให้นักคอร์ปอเรทแต่ต้องจมูกหนึ่งการลาหนึ่งการจุ้ยแต่เลือกเอาไปใส่ education ในขนมสกัดใหม่บ่อยเยอะยังกระแทกมีคือจี potential ways ได้ยังแอดจุ้ยแต่การเอาไปได้ยังแอดเพิ่มบ้านช่วยปองรังแต่ต้องจมูกหนึ่งไปใส่ออกรมบ่อยยืนให้ใหญ่เต้ก็ยมช่วยจะเฉินเซ็งที่ได้ให้กองสังคมแทนยังอาจช่วยเฉินแต่ต้องจมวันนึงไปใส่กิจกรรมเจือตีฮ้อนะให้ยังอาจกระตี business idea ได้ช่วยแต่ต้องจมวันนึง immigration มีได้แค่ในแต่ก็จำหน้าสระในตามขายเซ็งเซ็งนั่นจะยมกระทานยม looking forward to see แต่ต้องจมวันนึง solution แต่อาจช่วยในดับนอสไลด์ด้วยกับปัญหาของนึงแบงโอเคปัจจัยละอ่อนเหมือนแต่บองจังมวลนั่งเยือกบานเพียซ่าในแต่ต้องจมวันนึงปัญหาเซ็งเซ็งด้วยก็จีหยุดบอจีexperience ตัวปีบอลแต่ตอนจมูกอิมแพคฮับก็โดยจีกำรงคลาคลาได้อิมแพคฮับกำปองแต่ดำนาการลงไปปัจจุบันเจ้าบอกแล้วยังกระไรแต่เมื่อสถานะกดเวงสำหรับอิมแพคฮับตัวละแต่อิมแพคฮับน้องมีนกำรงแต่ตอนจมูกนังใจระเพียบ sustainability ดำไปออยกำรงในบองอิมแพคฮับนั่นประตอตะมุกที่ให้นังใจอัตโพลวิจิมีนแต่เลยปฏิกรรมวิจิตรตัวตั้งมันแต่เธอแต่เลยแต่แคดซิมเรียบอุตยาแคดซิมเรียบด้วยก็พนมปัญญ์ตาอิมแพคครับนั่งมีนกำรงไอพีเอสดำใบปังฤทธิ์วิสาลเพียบบอกขลุ่นนั่งไงจังโดยซัมเมอร์บันเราไปในไทยยังจังเคยอิมแพคได้การล้างชิปตอตอบเตียนจังเอาไว้ได้ยังกับพวกแต่ก็สตรัทจิกบ่อยยังนั่งขนมนั่งก่อนมายังงวยแต่ต้องจมูกหนังกาโกรสแต่การอิมแพคภูมิอิมแพคในตามดับบอลหรือก็ตามแคดเซนเซนของได้จังดับใบเอาอินเตอร์เพรสเนอร์สแต่ก่อนในตามดับบอลก่อนมีอากาศโชว์รูมให้ยังหนังไอเจเนเรตโมอิมแพคโพสิทีฟอิมแพคต่างอาคดีจังยังไอเงินกลมรงปตอติดในแคดเซนเซนในแบบสากลานุปโภคจังยังไอจำอินเตอร์โบงไว้ในพอสิบิลิตี้มอสซี่ยังไอใหญ่บ้านท่าไปให้จิกแคดแต่บินในตามดับบอลชนีโอ้ใช่ช่างแอนในตามดับบอลนั่งดับใบยังเคยจากการดับโป้ให้ยังเคยปีในดับบอลโต้ให้ดูจีการเตอร์สโตร์ดูกับเซ็งๆนั่นช่างเคยยังกับพวกตาสำลังมือให้ยังกับปีตาเบียร์พวกเหมือนเตอร์ติดยังแอนกับโม่ปุกกอดต่างอ่ะนั่งดับใบเอาเช่นจีบดมมือแต่กดอาชุกันนี่ให้เพลเพลซากันนี่ให้บังการเช่นจีกุมรุงน้ำอุ่นได้ประดอลจีพอปากบอลบริษัทบินดูกับพอสเทลเอ็มพาร์กันนั่นประตูแต่การดับบอลดูกับสังคมปากกอดหนึ่งโอเคจะเจอไว้ได้ยังกับป้องแต่แพลนปัจจัยละอ่อนแมนแตนบอมโอนได้กวาดรุนในทางจีสมดนะก็ได้เตรียมจำเมื่อบานทางกำรงบอมอิมแพคครับนั่งมีนไว้ที่เป็นต่อประตูเตะตรงจมูกนังกาปงริบิสารเพียบบอกล้วนแต่การดับบอมเซ็งเซ็งจานจังได้ทราบแต่เปย์บริยังมีกำหนดบองยมจองเอาบองนี่แมนจีสมดว่าบรรทัดจีซาประดามพิจารณาแต่การปุ่มบองจีสตาร์ทอัพได้กวาดมีกลุ่มนัดมีกลุ่มร้องจองเทอร์บรรทัดกอดเฮียนเนี่ยกอดเจตเพย์เจ้าเพย์เจ้าคลายแต่กลุ่มนัดกอดล้อกอดตอนบานเคินเจนจิรุกเรียงตาบองมีนเปียปิดไอแต่ได้จองประดามพิจารณาการปุ่มกอดจ่าสมเจนบองโอเคจังแอคสำหรับยุ่งโตและในสายยุทธการใน Startup Support Sector ให้กับจีมแค่ท่าน Last Message หรือซาจงกระเราสำหรับจีเนี่ยได้กดเมนจีไอดีให้จัง Just Go For It จังบริษัทจีเมนไอดีให้แต่ทัวร์วิ่งไปผูกแทนอะไรนี่ชั้นไปปอมแบบไพ่ม้วนยังจะจมแบบไพ่ปีบักอะไรเตยอยากไปแพร่หมวยชั้นน้ำม้วนคือออตอนมีเน็ตสกอร์ Startup ไปให้บาร์หรือบาร์ยังก็เริ่มเทียบเปลี่ยนหรือวันมีนอินสติทูตยังมีนที่สถาบันยังมีนที่องค์กรเพื่อเชิญนักกฎกับพวกแต่สปอร์ตสตาร์ทอัพให้อ่านหนังก็คือเจียบการเดี๋ยวยังจับโยกให้ไอเดียวิออดมีนคอร์ดมีนเถื่อยบรรทัด at least you taste it and you try your best to do it จังคือจีไอเดียยังกูแต่เติร์ดเวิร์นจังซาจังคอยบอกย้อมคือ
Yes, to sum up, if you have the idea hay really want to do it, just go for it. Okay, bong nhưng mà cái năng vậy đấy bong ban vậy muốn năng chẳng phụ qua đại chi mình cầm đơn không cả start up tập quạt hiền này chẳng bao giờ như quạt chập đang ngày năng tới quạt đập chân nam tiệt pram chân nam tới quạt nơi tập hiền này hay mình giang tiệt đó cùng thầy để sao tại impact hub phnom penh năng cứ quạt miền chỉ trainer chỉ mentor để quạt miền vị trí vị tâm tư hay quạt miền bảo vệ sao không vị sai start up rồi chỉ vị sai sản phẩm phiệp chỉ tràn chẳng ok bong chẳng ở quân bong việt mình test này ngày nay đã cho luôn chỉ việt mình cái thứ vô chạy mình để chỉ bảo vệ sao xem xem cái đôi chỉ chấm luôn tất chất ao bong ô để quạt miền cầm nát chỉ mệt cả start up chỉ business mới hay quạt chập đam biển lời tử โอเคให้กระทรวงออกคนตัวสนิทกันได้บานตามนั้นตัวสนะกรรมที่บอยยนสำหรับสัปดาห์นี้ตั้งไปตามมาหัวจับให้สังคมทาบองโอนแต่ตามนั้นตัวสนะในความตรอกรรมที่บอยยนอันเสพดาล็อกให้ในกรรมที่เซนเซนเตียดได้มีนเลยประพรมสับสายบอยเพย์องค์กรโซเชียลอินโนเวชันพาร์คบอยยนตัวแต่มาดองจังนิคยมซัมเมอร์ให้นางบองเกิดกระทรวงออกคนให้สมจุบเลีย